글램핑장으로 가고 있는데 저희가 어제 진짜 너무너무 즉흥적으로 밖에서 불 피우고 놀고 싶지 않아? 막 얘기를 하다가 부랴부랴 예약이 되는 글램핑장 겨우 찾아서 그냥 당장 와버렸어요. 뭐하고 하다 보니까 약간 도착이 늦어져서 우리 한 7시 반쯤 도착할 것 같네요. 그래도 아직은 해가 늦게 져가지고 늦게 도착해도 뭐 밝을 것 같긴 한데 가평 휴게소. 오빠는 오줌 마렵다고 후다닥 뛰어가 버렸어. 저희는 물만 빼고 다시 차로 갑니다. 시간이 너무 늦어가지고. 저기 봐. 거북목. 아니. 구비구비 산속으로 들어가고 있는데 차가 정말 없네요. 안녕하세요. 영분 후 도착입니다. 영이, 새끼 영이. 이쪽으로. 자, 도착했습니다. 여기 동그랗게 생긴 이 집이 오늘 저희가 묵을 곳이고, 이렇게 생겼구나. 이 집이니? 불 켜주세요. 오. 신기하다. 일단 짐을 얼른 가져와야 되겠네요. 자, 먹을 것들도 이만큼 챙겨왔어요. 이 가방이 그 이마트 새벽 배송할 때 쓰는 그 재사용 보냉백 이런 건데 여행 갈 때 들고 오니까 되게 좋네. 아이스박스. 자, 오자마자 밥부터 세팅하고 있어요. 너무 배가 고파가지고. 일단 숯은 벌써 세팅이 됐고 소주는 또 언제 사왔대? 모기향 냄새 좋아. 그렇죠. 소원 성취하셨네요. 예. 그렇게 밖에서 불놀이 하고 싶어 하더니 불놀이. 요즘 읽고 있는 책인데 랜드 오브 스토리라고 판타지 소설이에요. 제가 판타지를 좋아하기도 하는데 영화 제작 계약을 맺었대요. 되게 궁금해가지고. 백설공주, 신데렐라, 빨간 망토 이런 동화 세계를 각색한 내용인데 발상도 독특하고 스토리 전개도 굉장히 빠릅니다. 아이스크림이다. 월드콘이다. 와우, 맛있겠다. TV 보고 놀 거예요. 요즘 막대 먹은 영애 씨를 완전 정주행하고 있거든요. 시즌 1부터. 지금은 벌써 시즌 15.
나왔다. 와요. 어? 잘한다. 저희가 커플 PT 받은 지 거의 2달째 돼가는데 진짜 뻣뻣했거든요. 이 다리는 펴지지도 않았어. 근데 이제 자세도 제법 많이 좋아지고 조금씩 유연해지고 있는 것 같아. 스미모! 필요 없어! 하나, 둘, 셋, 넷, 하나, 둘. 아이, 박지야. 체크아웃이 11시라니. 내가 일어나는 시간이 11시인데. 오늘도 날씨 너무 좋네요. 내 목소리. 조용하고 좋아요. 진짜 쉬고 싶을 때는 동남아나 이런 휴양지도 좋지만 가까운 데 와서 이렇게 조용하게 쉬는 것도 좋은 것 같아요. 안녕. 야, 먼지야. 야, 먼지야. 그릉그릉, 그릉그릉. 나는 하나도 안 물렸는데 너는 어쩌다 물렸어? 여기 이름이 벌레물이래. 벌레물. 버물리가 아니고 벌레물. 사실 메론 써는 것 같아. 자, 짐도 다 챙겼고 정리도 싹 끝마쳤어요. 안녕. 오후 12시 20분.